అన్న గద్దరన్నతో మీ బాండింగ్ ఎలా ఉండేదన్న? గద్దరన్నను చిన్నప్పటికెళ్ళి చూడాలి, చూడాలి, తనతో ఒకసారి కలవాలి అనుకున్నటువంటి స్థాయి నుంచి మన ఎంవి మ్యూజిక్‌లో వచ్చినటువంటి ఒక పాట ద్వారా మమ్మల్ని పిలిచి, తనే స్వయంగా పిలిచేసరికి అసలు మాటలు రాలేదు. హ్మ్. నేను ఎట్లా కలవాలి గద్దరన్న అనుకునే సమయంలో తనే పిలిచిండు. అంతటిపులు నాగరాజన్న ద్వారా పిలిపించుకొని తను గద్దరన్న చనిపోయే కంటే ఒక గత లాస్ట్ 3 సంవత్సరాల నుంచి హ్మ్. అత్యంత అనుబంధం, ఇక దగ్గరి అనుబంధం. ప్రతి మాటలో మల్లన్న నువ్వు నీ పాటలు ఇట్లుంటాయి, మల్లన్న నువ్వు ఇట్లా పాటలు చేయాలి, మీ ఛానల్ ఇట్లుంది అని చాలా వెన్నుదన్నుగా ఉండు. చివరిగా తను చనిపోయే ముందర కూడా తన నిండు అమర్స్తున్నాడు పాట మన స్టూడియోకి వచ్చి మన ఛానల్లో తను పాడి మొత్తం పాడించి చివరిగా నిండు అమర్స్తున్నాడు అనేటువంటి పాట తను పాడడమే కాకుండా మాతో కూడా పాడించి ఉన్నటువంటి పాట షూటింగ్ చేసే క్రమంలో అప్పటికి తను హాస్పిటల్లో పడి దురదృష్టవశాత్తు మన తెలంగాణ జాతి మొత్తం తనను భౌతికంగా కోల్పోయింది. అంటే అత్యంత గట్టి అనుబంధం ఉంటుండే. ఇలా గద్దరన్న అంటే అందరికీ చాలా అనుబంధం ఉండొచ్చు. నాకు దగ్గరగా చివరి 3 సంవత్సరాల నుంచి ఎక్కువ అనుబంధం ఉంటుండే చాలా. ఓకే. గద్దరన్న కోసం ఒక పాట పాడండి. తను హాస్పిటల్‌లో పడినప్పుడు బతికి రావాలి అని చెప్పి నేను ఒక పాట రాసుకున్నా. అంటే ఎట్లా రాసుకున్నా అంటే నేను సొంతంగా బాణీ కట్టి రాస్తే తనకు అంటే అంత పెద్ద తన స్థాయికి తూగుదనేటువంటి ఉద్దేశంలో నన్ను గన్న తల్లులారా అనేటువంటి తన పాటల్లోనే తన బాణీలోనే తనకు వినిపించేటట్టు అంటే మళ్ళీ ఆరోగ్యం మంచిగా అయ్యి బతికి రావాలనేటువంటి ఉద్దేశంలో రాసుకున్న ఒక పాట. తూటాలు దిగిన పాట తుఫానై లేసినాది, తుపాకి గుండుకు గుండెను ఎదురుబడి గెలిసినాది, నీ గుండె ఎంత మొండిదే అన్నో, మా గద్దారన్న పోరాటం దండిదే అన్నో, మా గద్దారన్న నువ్వు గాయపడ్డా గేయానివన్నో, మా గద్దారన్న నీ పాట ప్రజలకు అవసరమన్నో, ఓ గద్దారన్న నిన్ను గన్న తల్లులంత తెలుగు తల్లి పల్లెలన్నీ మా పాట వైరమ్మంటున్నయే, మా గద్దారన్న నీ పాదాలకు వందనాలులే, మా గద్దారన్న గల్లు గల్లు ఆడారాయేమే, మా గద్దారన్న మా పల్లె పల్లె పాడారాయేమే, మా గద్దారన్న ఇట్లా. అంటే తను చెప్పినటువంటి బాణీలోని తనకు చెప్తే వినిపిస్తుందేమో అన్నటువంటి ఉద్దేశంలో తన స్థాయికి అంటే తన పాటల్లోనే తన బాణీలోనే తనను తిరిగి రమ్మని చెప్పే ప్రయత్నం చేసినాం మా ఛానల్ ద్వారా. ఓకే అన్న. థ్యాంక్ యూ అన్న.